그리고 이제 여기에 화로대 하나 이렇게 갖다 놓고, 네, 그리고 이제 테이블, 네, 파라솔 테이블인데 지저분하긴 한데 생긴 게 대해서 그렇지, 네, 공간을 이렇게 잡아먹지 않고 아주 좋은, 그 고기 같은 것도 이제 자위거리 저런 거 전자 전기 그런 거 할 때는 올려놓을 게 필요하잖아요. 근데 테이블 갖다는 붙박이가 되니까, 네, 이렇게 해서 하도록 하겠습니다. 자, 그 다음에 이렇게 청소한 우리 텃밭의 흔적들 깨끗하게 잘 정리를 했고, 이제 로꼬리가 다시 원위치로 돌아가면서 텃밭은 다시 평화가 돌아왔습니다. 여기다 블루베리를 이쪽으로 심겼는데 위치를 잘 잡은 것 같아요. 뜻하지 않게 또 여기 이제 그 계량기 그 함을 만들면서 고무다라를 그쪽으로 이용하면서 잘